Four, three, two, one, go. บาตร เปื้อถวายพระมหาเถระ ตี้เปิ้นมา ตี้เก้าโฮงตานเน่อ เปิ้นจะร่วมทำบุญ ก็ร่วมได้ เอาน้ำมาก็ดี เอาข้าวป๋า เอาน้ำเอาข้าว เอาหยังมาก็มาร่วมได้เน่อ เจ้าภาพโฮงตานว่างเยอะเลย โมทนาศรัทธาตี้ทยอยกั๋นมาเน่อ ขอบคุณหมู่เฮา ตี้ต้องเปิ้นออกมาถ่ายรูป ถ่ายวิดีโอ ชมรมส่งสการล้านนา อันนี้เปิ้นฮู้เฮา ว่าเปิ้นจะมากั๋น อันทิวรัง อะยาจานะสันติ ทัสสะกัปปะรัชชะกะชาติกา เทเสตุธัมมัง อะนุกัมปิมัง ปะจัง อาราธนัง กะโรมะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิตัง สัตถา สาวัตติยัง วิหะระโต อะคุปปะกัง นามะ เศรษฐิกะระมะริตัง อารัมภะกะเทสิ สันทะโว ดูราสัปปุริสะตังหลาย อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นครูเก๊าแก่โลกตังสาม เตียนย่อมสั่งสอนสัตตะโลกตังหลายไปใจ๊ใจ๊ พระจึงได้สั่งว่า สัตถา พาสถิตสำราญอยู่ในป่าเจตวันอาราม อันมีตี้จิ่งใก้เมืองสาวัตถีราชธานีก็มีนั่นแล อันถาในกาละยามนั้นก็มีคาบนึ่ง พระพุทธเจ้าก็ปรารภซึ่งเศรษฐีหื้อเป๋นเหตุ พระก็ปวัตเตศน์กล่าวเป๋นคาถาว่า อิเมวะตะโพนโต กายะทุจริเตนะ สมังคตา ดังนี้เป๋นต้น กิระดังจักฮู้มานี้ ยังมีเศรษฐีผู้นึ่งอยู่เมืองสาวัตถี มีสมฤทธิเป๋นดี มีเข้าของอยู่ 80 โกฏิ บ่ไร้โหดสักประก๋าน เต้าว่าหามีลูกหลานบ่ได้ ย่อมประกอบไปด้วยมัจเฉรธรรมกัณฑนี เตียนย่อมหุมหมีเข้าของไว้ แม่นจักกิ๋นก็กั๋วผลาญ แม่นจักตานก็กั๋วเข้าของเสี้ยง เต้าขงขวายหอมไว้นั้น บ่ใค่กิ๋น บ่ใค่ใจ๊ บ่ใค่หมั่นกระทำบุญหื้อตาน อยู่บ่ปอนั้น พยาธิกรรมหากมาบังเกิดในก๋าย ก็ลวดต๋ายไปแถมเล่า เมื่อนั้นพญาเสนาธิโกศลราชได้ยินข่าวว่า เศรษฐีผู้นั้นต๋ายแล้ว พญาก็หายังเสนาอามาตย์หื้อมาสู่คุ้มราชโรงหลวง พญาก็จึงถามเสนาผู้ฉลาดอันขวดฮู้ต๋ามฮีตโบราณว่า ต้านตังหลายเหย อันว่าเศรษฐีผู้นั้นก็ต๋าย หาลูกหลานจักสืบแตนตระกูลก็บ่ได้ นัยยะนึ่งอันว่าเข้าของสมบัติตังหลายฝูงนั้น เฮาจักกระทำดังฤๅจา อันถ้าในกาละยามนั้น เสนาผู้ฉลาดก็ไหว้ขาบทูลว่า เทวะ ข้าแต่สมมุติเตวะเป๋นเจ้า ในเมื่อเข้าของอันหาผู้ฮักษาบ่ได้ แม่นมีในราชธานีแห่งมหาราช ก็ควรไหลเข้าไปในเล่มในสางแห่งมหาราชะนั้นนา พญาปเสนทิโกศละก็หื้อเสนาราชะได้ไปนำเอาในสมบัติใน สารประมาณ 7 วันได้ จึงเมี้ยนเสี้ยงนั้นแล อัฏฐกาละ ทิวสัง สันตะสันติกัง ในวันพวนตี้ 7 บัวละมวลแล้ว กั๋นว่าพวนตี้ 8 พญาจึงไปอุปถากไหว้สาหาพระพุทธเจ้า คารวะครบนบยำยังพระพุทธเจ้าแล้วก็ถามว่า พญามหาราชราชา ดูรามหาราช เหตุใดจึงเข้ามาสู่สำนักแห่งพระตถาคตะนั้นจา เมื่อนั้นพญาก็ไหว้สาว่า ภันเต ภังควา ข้าแต่พระพุทธเจ้า ยังมีเศรษฐีผู้นึ่งมาต๋ายเสียละลูกละหลาน จักสืบข้าแต่ข้าสืบแตนข้าขุน แตนสมบัติสัมปัตติก็หาบ่ได้ ผู้ข้าจึงใจ๊บริวารไปขนเอาสมบัติในเล่มในสาร 7 วันก็บัวละมวลแล้ว ผู้ข้าจึงได้มาอุปถากไหว้สา สัพพัญญูพระพุทธเจ้าบัดนี้แล พญาก็ไหว้สาดังนั้นก็ลวดทูลถามว่า ภันเต ภังควา ข้าแต่สัพพัญญูพระพุทธเจ้า อันว่าเศรษฐีนั้นมีเข้าของสัมปัตติอันมากนัก มียศและมีบริวารก็มากนักดีหลี เหตุใดจึงหาลูกหลานบ่ได้ แม่นมีเข้าของสัมปัตติอันมากนัก ก็บ่อาจจักบริโภคได้ พระอาก๋านนึ่งยามเมื่อมันจักกิ๋นข้าวกิ๋นน้ำนั้น คนใจ๊ตกแต่งยังของกิ๋นของงามอันดีงามปราณีต ใส่ถะไหลคำ จานเงินจานคำ ถ้วยเงินถ้วยคำ เศรษฐีผู้นั้นก็ปอยกล่าวว่า สูต้านตังหลายมาแต่งแป๋งของกิ๋นอันนี้ อันมีสภาวะสันนี้มาหื้อกูกิ๋นนี้จา ว่าอั้นแล้วมันก็ด่าตังหลายจ๋ำหื้อเขาหนีไปเสียหมด กาละเมื่อนั้นมันจักกิ๋นข้าวดังนั้น มันก็หื้อนางเศรษฐีต้มข้าวกับหัวเปียง กิ๋นข้าวกับน้ำปลาทูอันจืดอันจ๋าง กิ๋นจุคาบจุวันดังนี้แล เถิงกาละคาบนึ่งเมื่อมันจักไปตี้ใด คนตังหลายก็นำเอาสีวิกาหญ้าคำ เอาจ้องเงินจ้องคำก็ดี หื้อมันนั่งมันขี่ เศรษฐีผู้นั้นก็เกลียด แล้วก็ด่าว่าคนตังหลายนี้ ศาสนิกเศรษฐีนี้ก็ปากั๋นนุ่งผ้าป่าน อันปุดอันขาดนั่นแล ภันเต ภังควา ข้าแต่สัพพัญญูพระพุทธเจ้า แม่นมีเข้าของมากหลวงหลาย มันบ่อาจจักกิ๋นจักบริโภคได้สันนี้ เพราะปาปกรรมอย่างใดจา ขอพระเป๋นเจ้าจุ่งได้เตสนา ยังปุพพกรรมแห่งเศรษฐีผู้นั้นหื้อได้แจ้งแก่ผู้ข้าแด่เต๊อะ เมื่อนั้นสัพพัญญูพระพุทธเจ้าก็ได้เตสนาสำแดง ยังปุพพกรรมวิบากอันเศรษฐีหากได้กระทำมาหื้อแจ้ง พระจึงได้เตสนา ว่ามหาราชเศรษฐี คหปติ ตกราสิขี ปัจเจกสัมพุทโธ ปิณฑิปาเตนะ ปาติยาเทสิ ดูรามหาราช อันว่าเศรษฐีผู้นั้น ในกาละเมื่อก่อนมันได้เป๋นกะตุมพีผู้นึ่ง ก็อยู่ในเมืองปาราณสี ยังม มาในวันนึ่ง มันหันพระปัจเจกพุทธเจ้าต๋นจื้อว่าตักกะละคิสี เข้ามาบิณฑบาต มันก็ได้ออกปากฮ้องกล่าวแก่ผู้คนตังหลาย ดูราเปื้อนตังหลายเหย ยังมีสลมต๋นนึ่งออกมาฮับบิณฑบาต สูจุ๋งโอกาสกระทำบุญหื้อตานเต๊อะ ว่าอั้นแล้วมันก็ก๋ำผ้าและขวานออกไปสู่ป่า กะตุ่มปี๋ผู้นั้นก็หาศรัทธาบ่ได้ ส่วนเมียแห่งมันก็มีใจ๋จมจื้นยินดีมากนัก ก็คะนิงในใจ๋ว่าพระปัจเจกพุทธเจ้า กำอันนี้กูบ่ห่อนได้ยินสักเตื้อ กูก็ผาถนา ใค่หื้อตานและใค่ไหว้สาสักการะปู๋จาตุ๊กเมื่อแต๊ดี ก๋านว่านางคะนิงใจ๋สันนี้แล้ว นางก็นำเอาข้าวน้ำ โภชนาอาหารมาใส่บาตรพระปัจเจกพุทธเจ้าต๋นนั้นแล ตัสมิง ขาเน ในขณะยามนั้น กะตุ่มปี๋ผู้นั้น สู่ป่าก็กลับมายังเฮียนแห่งต๋น มันก็หื้อเมียมันตกแต่งดาข้าวน้ำ โภชนาอาหารมาใส่บาตรพระปัจเจกพุทธเจ้า มันก็กล่าวว่า เจ้าสลมเหย เจ้ายังได้สังสักเล็กสักน้อยนั้นจา ว่าอั้นแล้วมันก็ไขดูบาตรพระปัจเจกพุทธเจ้า มันก็หันข้าวบิณฑบาตอันเมียของมันหากหื้อตานสันนั้น มันก็บังเกิดความกิ๋นแหนงในใจ๋ อันว่าข้าวน้ำโภชนาอาหาร อันมันหิหามาปานสันนี้ ดังว่ากูจักกิ๋นเสีย ก็จักเป๋นประโยชนาอิ่มต๊องกูแต๊ดีหลี ผิว่าหื้อแก่คนกระทำก๋านกูกิ๋นเสีย ก็จักเป๋นประโยชนาอิ่มต๊องแต๊แล บัดนี้ป่อยหื้อสลมต๋นนี้กิ๋นเหีย เต้ากับนอนหลับอยู่บ่ดายว่า ข้าวและอาหารแห่งกูก็จักฉิบหายหาประโยชน์บ่ได้ กะตุ่มปี๋นั้นก็มีใจ๋กิ๋นแหนงสันนี้ ประก๋านนึ่ง นายกะตุ่มปี๋ผู้นี้ กั๋นว่ามันได้ฆ่าลูกปี้อ้ายแห่งมัน ในกาละเมื่อก่อน คือว่ากะตุ่มปี๋ต๋นนี้ มันมีปี้อ้ายอยู่คนนึ่ง ก็อยู่กิ๋นตวยกั๋นนั้น เมื่อปายลูนกะตุ่มปี๋ผู้ปี้มันก็มาเล็งหัน ยังอนิจจภาวะในฆราวาสยาวเฮียนว่าเป๋นตี้ตุ๊กข์ปูนดีหน่าย มันก็มาสละวัตถุเข้าของตานป๋งปั๋นหื้อแก่กะตุ่มปี๋ผู้น้องนั้นแล ส่วนว่าต๋นของมันก็หนีไปบวชเป๋นฤๅษี อยู่ในป่าหิมพานต์นั้นแล ส่วนว่ากะตุ่มปี๋ผู้น้องก็อยู่กระทำก๋านเป๋นฆราวาสยาวเฮียนแตนปี้อ้ายของมัน อยู่มาบ่นานเต้าใด กุมารน้อยลูกปี้อ้ายก็จักเดินแอ่วไปต๋ามขวางบ้าน แล้วก็กล่าวดังนี้ อันนี้ก็เป๋นของป้อข้า ลอกเกวียนเล่มนี้ก็เป๋นของป้อข้า ส่วนกะตุ่มปี๋ผู้เป๋นอาวนั้น มันได้ยินกุมารน้อยกล่าวสันนี้ มันก็คะนิงใจ๋ว่ากุมารน้อยนี้มันจักยังน้อย เมื่อมันหนุ่มใหญ่ขึ้นมาแล้ว มันกล่าวสันนี้ ผิว่าวัยยาขึ้นมา จะเยียะสังใดลือจา แม่นว่าวัตถุเข้าของฝูงนี้มันก็จักเอาเสียแล บายปาเอากุมารน้อยไปแอ่วสู่ป่า แล้วก็ลวดบิดคอกุมารน้อยหื้อต๋าย แล้วก็ตอดละเสียในป่าจ๊านั่นแล อันนี้ก็เป๋นปุพพกรรมวิบากแห่งเศรษฐีในกาละเมื่อก่อนนั่นแล สัตถาสัพพัญญูพระพุทธเจ้า ก๋านว่าเอาปุพพกรรมแห่งเศรษฐีนั้นมาเตสนาเต้านั้นแล้ว พระก็ได้เตสนาว่ามหาราชา ดูรามหาราช เศรษฐีผู้นั้นเมื่อก่อนมันได้เป๋นกาตุมปี๋ผู้นึ่ง มันได้ฮ้องได้เอิ้นหื้อคนตังหลาย หื้อตานข้าวบิณฑบาตแก่พระปัจเจกพุทธเจ้า ด้วยเตจะกุศลผลบุญอันนั้นมันได้จุติต๋ายไป ก็ได้ไปเกิดสวรรค์เตวโลกได้เจ็ดจาติ ก๋านจุติจากเตวโลกก็ได้ลงมาเกิดในเมืองสาวัตถี ก็ได้เป๋นมหาเศรษฐี มีข้าวของอันมากนัก มันก็บ่อาจจักบริโภคได้ แม่นว่าข้าวน้ำโภชนาอาหารอันประณีตอันใด ผ้าผ่อนต้อนสบายอันใดก็ดี และปัญจกามคุณอันเป๋นโอราลิกะ มันก็บ่อาจจักบริโภคได้ ก็ด้วยปาปกรรมความกิ๋นแหนงในใจ๋เสียดายข้าวของกั๋วบิณฑบาต หันเมียมันหื้อตานพระปัจเจกพุทธเจ้า ประก๋านนึ่ง เศรษฐีตี้เกิดมาหาลูกหลานบ่ได้ หากหาจักผู้มาสืบแตนตระกูลบ่ได้ ก็ด้วยปาปกรรมอันมันได้ฆ่าลูกอ้ายของมัน ดูรามหาราชะ บุญกุศลอันเศรษฐีได้กระทำก็เถิงเซิงอันเสี้ยงในจาตินี้ ส่วนว่าปาปกรรมอันได้ฆ่าลูกปี้อ้ายก็ดี มันได้โลภโทสะอันประมาณได้ข่มเหงแตงแป๋งเอาของต้าน ปาปกรรมอันฝูงผู้นี้โอกาสมันก็เอามันไปเป๋นเศรษฐีผู้นั้น ได้ไปเกิดในมหาโลลุวานรก ก็จักได้เสวยตุ๊กขเวทนา มันก็ได้ป๊อยป๊นจากนรกแล้ว ก็ได้มาเกิดเปรตแหมจาตินึ่ง จื้อว่ามิจฉันตะเปรต แล้วมันจักได้เป๋นเปรตวิสัยแหมเล่านั่นแล อิตมะโวจัง ภะคะวา อัตตมะนะ อิตัง วัตวานะ สุคะโต อะถาปะรา เอตะถาโวจะ สัตถา สัพพัญญูพระพุทธเจ้าได้เตสนายังวิบากกรรมแห่งเศรษฐีแล้ว ตี้นั้นพระพุทธเจ้าจักได้เตสนาสำแดงขกูตวงศาแห่งเปรตตังเจ็ดจ๋ำพวกหื้อแจ้งแก่